మమా 30 రోజులు డైలీ క్యారెట్ తింటే మీ బాడీలో ఏమి జరుగుతుందో తెలుసా? క్యారెట్లో బీటా క్యారోటిన్ అనే పవర్ఫుల్ న్యూట్రియంట్ ఉంటుంది మమా. మన బాడీలో ఇది విటమిన్ ఏగా మారుతుంది. అందుకే క్యారెట్ తింటే ఐసైట్ ఇంప్రూవ్ అవుతుంది. ఎస్పెషల్లీ నైట్లో కూడా క్లియర్గా కనిపించడానికి హెల్ప్ చేస్తుంది. అదే కాదు మమా, క్యారెట్లో ఉన్న యాంటీ ఆక్సిడెంట్స్ వల్ల మీ స్కిన్ న్యాచురల్గా గ్లో అవుతుంది. రెగ్యులర్గా క్యారెట్ తింటే స్కిన్ హెల్దీగా మెయింటైన్ అవ్వడానికి హెల్ప్ చేస్తుంది. ఇంకా క్యారెట్ తినడం వల్ల మీ ఇమ్యూనిటీ కూడా స్ట్రాంగ్ అవుతుంది. అంటే మన బాడీకి డిసీజెస్తో ఫైట్ చేయడానికి పవర్ పెరుగుతుంది. క్యారెట్లో ఫైబర్ ఎక్కువ ఉంటుంది కాబట్టి డైజెషన్ కూడా స్మూత్గా జరుగుతుంది మామా. కానీ ఇక్కడ ఒక ఇంట్రెస్టింగ్ ట్విస్ట్ ఉంది. మీరు చాలా ఎక్కువ క్యారెట్స్ తింటే మీ స్కిన్ కొంచెం ఆరెంజ్ కలర్కి మారచ్చు. కానీ టెన్షన్ పడకండి మామా, ఇది డేంజరస్ కాదు. క్యారెట్ ఎక్కువ తిన్న సైన్ మాత్రమే. మీకు క్యారెట్ అంత ఇష్టమా మామా? మీ ఆన్సర్ని కామెంట్లో చెప్పండి. ఇలాంటి ఇంట్రెస్టింగ్ సైన్స్ ఫ్యాక్ట్స్ Subscribe to Mahesh Insights. ఫాలో అవ్వండి మామా.